హలో అండి, నేను మీ డాక్టర్ శృతి, ఆబ్స్ట్రిషన్ అండ్ గైనకాలజిస్ట్. ఈరోజు మన టాపిక్ కాఫ్ అండ్ కోల్డ్ డ్యూరింగ్ ప్రెగ్నెన్సీ. గర్భిణీతో ఉన్నప్పుడు జలుబు దగ్గు గనక వస్తే ఎటువంటి జాగ్రత్తలు తీసుకోవాలి? అసలు జలుబు దగ్గు రావటానికి గల కారణాలేంటి? తల్లికి జలుబు దగ్గు వస్తే బేబీ మీద ఎటువంటి ఎఫెక్ట్ ఉంటుంది? అలాగే ఫైనల్గా కాఫ్ అండ్ కోల్డ్ నివారించడానికి మనం ఇంట్లో తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి? ఇలాంటి విషయాలన్నీ మనం ఈరోజు ఈ వీడియోలో మాట్లాడుకుందాం. ప్రెగ్నెన్సీ అనేది ఒక ఇమ్యూనోసప్రెసివ్ కండిషన్. అంటే గర్భిణీతో ఉన్నప్పుడు మన ఇమ్యూనిటీ లెవెల్స్ బాగా తక్కువగా ఉంటాయి. దానివలన సీజన్ మారినా లేదంటే మన చుట్టూ ఉన్న వాళ్ళకి జలుబు దగ్గు ఉన్నా కానీ వెంటనే గర్భిణీ స్త్రీకి కూడా జలుబు దగ్గు వచ్చే ఛాన్సెస్ చాలా ఎక్కువగా ఉంటాయి. అలాగే కొంతమందికి డస్ట్ ఎలర్జీ ఉంటుంది, ఇంకా సీజనల్ ఎలర్జీ కూడా ఉంటుంది. కొంచెం దుమ్ము దులిపినా లేదనంటే సీజన్ మారినా కూడా తుమ్ములు రావడం, జలుబు చేయడం, దగ్గు రావడం వంటివి ఉంటాయి. ఇంకా చాలామందికి ఉండే కామన్ డౌట్, తల్లికి కనుక జలుబు దగ్గు వస్తే బేబీ మీద ఎలాంటి ఎఫెక్ట్ ఉంటుంది? డైరెక్ట్గా బేబీ మీద ఎటువంటి ఎఫెక్ట్ ఉండదు. కానీ దగ్గు తీవ్రత చాలా ఎక్కువగా ఉన్నా, ఫీవర్ ఉన్నా కూడా బేబీ మీద ఎఫెక్ట్ పడే అవకాశం ఉంటుంది. దగ్గు తీవ్రత చాలా ఎక్కువగా ఉంటే అబ్డామినల్ ప్రెషర్ ఇంక్రీజ్ అయ్యి కొన్నిసార్లు బ్లీడింగ్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో సివియర్ కాఫ్ కానీ ఫీవర్ ఉన్నప్పుడు కానీ వెంటనే డాక్టర్ని కన్సల్ట్ చేయాలి. మరి ఈ జలుబు దగ్గుని నివారించడానికి మనం ఇంట్లో పాటించవలసిన కొన్ని టిప్స్ గురించి తెలుసుకుందాం. జలుబు దగ్గు ఉన్నప్పుడు కంపల్సరీగా కాచి చల్లార్చిన నీళ్ళని మాత్రమే తీసుకోవాలి. అలాగే హాట్ వాటర్లో కొంచెం సాల్ట్ వేసి గార్గ్లింగ్ కూడా చేయొచ్చు. ఇలా రోజుకి 2-3 సార్లు చేయొచ్చు. జింజర్ టీని, అల్లం టీని వాడటం వలన కూడా చాలా వరకు ఉపశమనం ఉంటుంది. జింజర్ అనేది ఒక యాంటీ ఆక్సిడెంట్గా పనిచేస్తుంది. ముక్కు దిబ్బడ, ముక్కులు పట్టేసినప్పుడు స్టీమ్ ఇన్హలేషన్ని కూడా వాడచ్చు. నీళ్ళని బాగా మరిగించి దానిలో కొంచెం పసుపు వేసి స్టీమ్ ఇన్హలేషన్ని చేయొచ్చు. అలా రోజుకి కనీసం 2-3 సార్లు కూడా చేయవచ్చు. అలాగే యాడిక్వేట్గా రెస్ట్ని తీసుకోవాలి. ఇంకా చాలామంది జలుబు దగ్గుతో బాధపడుతున్నప్పుడు సరిగ్గా వాటర్ని కానీ ఫుడ్ని కానీ తీసుకోరు. అలా ఎట్టి పరిస్థితుల్లో చేయకూడదు. హై ప్రోటీన్ డైట్ని తీసుకోవాలి. అలాగే యాడిక్వేట్గా లిక్విడ్స్ని, కనీసం రోజుకి 3-4 లీటర్ల నీరుని తీసుకోవాలి. సూప్స్ని కూడా తీసుకోవచ్చు. మార్నింగ్ లేవగానే లూక్ వామ్ వాటర్లో కొంచెం లెమన్ పిండి, ఒక 1/2 టేబుల్ స్పూన్ హనీ కూడా వేసుకోవచ్చు. లెమన్లో ఉండే వైటమిన్ సి అనేది ఒక యాంటీ ఆక్సిడెంట్గా పనిచేస్తుంది. అలాగే లెమన్ అండ్ హనీ జలుబు దగ్గు నుంచి చాలా వరకు ఉపశమనం కలిగిస్తాయి. రాత్రిపూట పడుకునేటప్పుడు గోరువెచ్చని పాలల్లో కొంచెం పసుపు, మిరియాల పొడి వేసుకుని తీసుకోవాలి. పసుపులో ఉండే కుర్కుమిన్ అనేది ఒక యాంటీ ఆక్సిడెంట్గా పనిచేస్తుంది. సోర్ థ్రోట్కి లొజెంజెస్, హాల్స్, విక్స్, స్ట్రెప్సిల్స్ లాంటివి కూడా వాడచ్చు. అలాగే ముక్కు దిబ్బడికి, ముక్కులు పట్టేసినప్పుడు విక్స్ వేపరబ్ని కూడా యూజ్ చేయొచ్చు. అలాగే ముక్కు పట్టేసినప్పుడు తలని కొంచెం ఎత్తులో ఉండేటట్టు చూసుకోవాలి. అంటే తల కింద కంపల్సరీగా పిల్లోని యూజ్ చేయాలి. డాక్టర్ సలహాతో సెలైన్ నేజల్ డ్రాప్స్ని కూడా వాడచ్చు. అలాగే గర్భిణీతో ఉన్నప్పుడు జలుబు దగ్గు గనుక వస్తే ఎట్టి పరిస్థితిలో ఓవర్ ద కౌంటర్ డ్రగ్స్ని వాడకూడదు. అంటే మెడికల్ షాప్లో దొరికే యాంటీబయాటిక్స్ని, మెడిసిన్ని ఎట్టి పరిస్థితిలో యూజ్ చేయకూడదు. ఎందుకంటే కొన్ని యాంటీబయాటిక్స్ బేబీ మీద కూడా ఎఫెక్ట్ చూపిస్తాయి. నాన్ ప్రెగ్నెంట్ వాళ్ళకి జలుబు దగ్గు వచ్చినప్పుడు, గర్భిణీతో ఉన్నప్పుడు జలుబు దగ్గు వచ్చినప్పుడు వాడే కొన్ని యాంటీబయాటిక్స్ సెపరేట్గా ఉంటాయి. సో కంపల్సరీ డాక్టర్ ప్రిస్క్రిప్షన్తో మాత్రమే మందులు వాడుకోవాలి. అలాగే చాలామంది జలుబు దగ్గు ఉన్నప్పుడు హాస్పిటల్కి వెళ్ళటానికి ఇష్టపడరు. ఎందుకంటే ఆ డ్రగ్స్ ఏమన్నా బేబీ మీద ఎఫెక్ట్ చూపిస్తాయని భయం. మీ డాక్టర్ మిమ్మల్ని ఎగ్జామిన్ చేసి బేబీ మీద ఎటువంటి ఎఫెక్టు చూపించిన యాంటీబయాటిక్స్ని మాత్రమే రాసిస్తారు. సో కంపల్సరీ కాఫ్ సివియారిటీ ఎక్కువగా ఉన్నా లేదంటే ఫీవర్ వచ్చినా వెంటనే హాస్పిటల్కి వెళ్ళి మీ డాక్టర్ని సంప్రదించాలి.
సో ఫైనల్గా ఫస్ట్ 3 మంత్స్లో బేబీ ఆర్గాన్స్ ఫామ్ అవుతూ ఉంటాయి. ఆ టైంలో అన్ని రకాల యాంటీబయాటిక్స్ని ఇవ్వలేరు. అలాగే లాస్ట్ 3 మంత్స్ కూడా కొంచెం కేర్ఫుల్గా ఉండాలి. వీలైనంత వరకు జలుబు దగ్గు రాకుండా ఉండే జాగ్రత్తలు తీసుకుంటే మంచిది. థ్యాంక్ యూ. నా వీడియో కనుక మీకు నచ్చినట్టయితే నా వీడియోని లైక్ చేయండి. ఈ వీడియో ఎవరికైనా అవసరం అనిపిస్తే వాళ్ళకి షేర్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.